สวัสดีค่ะพี่น้อง มื้อนี้จูลี่พามาเตรียมหม่องวางขายบลูเบอร์รี่เด้อค่ะพี่น้อง จั่งที่ให้เบิ่งไปแล้วคลิปก่อนหน้านี้ บลูเบอร์รี่พวมสิสุกค่ะ จูลี่เลยสิมาเตรียมหม่องขายซะก่อนเนาะพี่น้องเนาะ เดี๋ยวมาเบิ่งนำกันค่ะ พอดีลูกชายมาซอย เดี๋ยวพระเอกเราสินำมาทีหลังเนาะพี่น้องเนาะ มาเดี๋ยวเบิ่งสภาพตอนนี้ก่อนค่ะ นี่พี่น้อง หญ้าฮกขนาดค่ะช่วงนี้ บ่มีเวลาลงมาเก็บมากวาดเนาะค่ะ นี่กำลังฮกได้ที่ได้ค่ะ เดี๋ยวจูลี่ก็สิมาตัดหญ้านำหมู่นี่ล่ะค่ะพี่น้อง แล้วก็สิใส่อันเครื่องตัดหญ้าน้อยนำ แล้วก็พระเอกจูลี่ลาวสิเอาแทรกเตอร์มาซอยตัดนำเนาะค่ะ แต่ว่าตอนนี้ลาวยังบ่ทันได้ลงมา จูลี่กับลูกลงมาซะก่อน ให้ลูกชายตัดรอบๆ รอบๆ อันหม่องบิลดิ้งซะก่อนเนาะค่ะ มาเดี๋ยวค่อยมาเบิ่งกันอีกเทื่อนึงเด้อพี่น้องเด้อ ใกล้สิแล้วล่ะพี่น้อง แล้วไปหลายเติบแล้ว เล่นเอาน้ำมันพรายย่อย น้ำมันพรายย่อยยังเลยค่ะพี่น้องเอ้ย มาเดี๋ยวจูลี่แสเบิ่งเด้อค่ะเด้อ นี่ค่ะพี่น้อง ก็สิประมาณนี้เนาะค่ะ สิประมาณนี้ล่ะ เดี๋ยวก็สิเอาป้ายมาติด เอาป้ายมาติดแล้วก็ติดทั้งอันสองทางฟากถนนแล้วก็เริ่มวางขายเนาะพี่น้องเนาะ แต่ก็อีกประมาณอาทิตย์หนึ่งอยู่ดอกค่ะ บ่ได้วางขายง่ายดอกพี่น้อง มาเตรียมไว้ซื่อๆ เนาะพี่น้องเนาะ สำหรับสนเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย โอ้ย เมื่อยพี่น้อง ก็สวดสิแล้ว ไปละค่ะ บ๊ายบาย